สวัสดีจ้า สวัสดีพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนเนาะค่ะ สวัสดีจากแคนาดา แล้วกะสวัสดีน้องโฟกเด้อครับ น้องโฟกทางไทยแลนด์ มื้อนี้สิพาพี่น้องมาหลกหญ้าเนาะค่ะ ได้เวลาที่สิเข้ามาในสวน แล้วกะ เขาเอิ้นหยังล่ะ ฝนมันตกหลายมื้อนี่แหมพี่น้อง แล้วบัดทีนี้หญ้ามันก็ขึ้นไวนะคะ ฝนตกมาอาทิตย์เดียว สองมื้อสามมื้อตกเทื่อหนึ่ง บัดทีนี้กะหญ้ามันก็ขึ้น เริ่มขึ้น ขึ้นหลายแล้ว บัดทีนี้ก็เลยเบิ่งบ่เป็นแปลงผัก มันเบิ่งเป็นคือจั่งเป็นป่าหญ้าเป็นหยัง ก็เลยได้เวลาที่สิแบบว่าเข้ามาถอนหญ้าแล้วเนาะค่ะ ปกตินี่มันสิทั้งลมทั้งร้อน พี่น้อง บางมื้อนะ แต่บางมื้อก็หนาว แต่ว่าลมวึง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  แต่ว่ามื้อนี้นะบ่มีลม ก็เลยว่าได้เวลาได้โอกาสแล้วล่ะที่สิเข้ามาถอนหญ้าเนาะค่ะ สำหรับปีนี้เนาะค่ะ เฮากะปลูกผักที่แบบว่าเฮากินอีหลีจั่งซี้นะคะ ปีกายนี่ปลูกผักที่แบบว่าบ่ค่อยได้กิน กินบ่ทันน่ะแหม บ่แม่นว่าบ่ค่อยได้กิน แบบว่าเฮาปลูกหลายจั่งซี้นะพี่น้อง กะสมมุติว่าแถวยาวหนึ่งซี้ เฮากะใส่ผักชนิดเดียว ปลูกผักชนิดเดียวไปเนาะ ปีที่แล้ว บัดทีนี้พอถึงเวลามันกินน่ะ มันใหญ่ทันกัน แล้วมันกินบ่ทัน ก็เลยได้เป็นถิ่มเป็น กินบ่ทันน่ะแหมพี่น้อง บัดนี้ก็เลยคือเสียดาย บัดนี้ปีนี้ก็เลยมีแผนใหม่ สิปลูกแบบว่า สมมุติว่าแถวหนึ่งแม่นบ่ ก็สิใส่ผักแค่เคิ่งหนึ่ง ผักชนิดหนึ่งน่ะเคิ่งหนึ่ง แล้วก็อีกชนิดหนึ่งน่ะเคิ่งหนึ่งนะพี่น้อง เพราะว่าหยังติ คันแม่นว่าเฮาปลูกคือจั่งปีที่แล้วแม่นบ่ มันกินบ่ทัน มันก็ได้โยนถิ่มโยนขว้างแม่นบ่พี่น้อง เม็ดผักนี่ก็แพงอยู่เด้ แพงส่ำกันกับเฮาซื้อผักกินพู้นล่ะ ค่าปุ๋ย ค่าเม็ดผัก ค่าหดน้ำ ค่านั่นค่านี่จั่งซี้นะพี่น้อง มันก็เนาะ คันเฮาบ่กินก็บ่อยากปลูก เพราะว่ามันก็เสียอิหยังหลายอย่างอะนะพี่น้อง ปีนี้ก็เลยมีแผนว่าสิปลูกผักที่แบบว่าจำเป็นที่สิกินอีหลีเนาะค่ะ ก็สิมีบีทรูท มีแรดิชบ่ เขาเอิ้นอิหยัง หมากอันสีชมพูชมพูนะ แล้วก็ข้าวโพด ข้าวโพดนี่ ปีที่แล้วนี่แข้วว่อง แบบว่าปลูกแล้วมันผลผลิตบ่ดีนะพี่น้อง เป็นบักสาลีแข้วว่อง บัดนี้กินบ่ได้ บัดนี้ได้ถิ่มเบิด แล้วก็เลยปีนี้บัดนี้ก็เลย จากปีที่แล้วนี่ เฮาสิเฮ็ด เฮาสิปลูกอยู่แถวทาง เขาเอิ้นหยัง อธิบายบ่ถูก ปลูกอีกแถวหนึ่ง บัดทีนี้ปีนี้เฮาก็สิย้ายมาอีกแถวหนึ่ง คล้ายๆ กับว่า สมมุติว่าเฮาปลูกอยู่ตรงกลาง ปีนี้ก็สิไปปลูกอยู่ขอบอิหยังจั่งซี้นะพี่น้อง เพราะว่าเวลาที่มันผสมเกสรกันแล้วนะ มันอาจสิแบบว่า อาจสิเกี่ยวกันนะ อาจสิแบบว่าบ่แข้วว่องอะนะพี่น้อง ก็เลยย้ายหม่องปลูกข้าวโพด บัดทีนี้ก็สิมีแครอทเคิ่งหนึ่ง แล้วก็หอมใหญ่ กระเทียม กระเทียมนี่สิปลูกแบบว่าวินเทอร์การ์ลิกนะพี่น้อง ปลูกตั้งแต่ตอนที่หิมะยังบ่ตก เอาไปถมดินไว้ แล้วบัดนี้พอหิมะตกแล้วแม่นบ่ มันกะ เขาเอิ้นหยังล่ะ พอหิมะตกแล้วบัดนี้มันกะ เขาว่ามัน เขาเอิ้นหยัง มันสิประสิทธิภาพดีกว่านะ บัดนี้มันสิหัวใหญ่เขาว่านะ ก็เลยลองเบิ่ง แต่ว่าต้นใหญ่อีหลี แต่ว่าหัวน่ะบ่รู้ แต่ต้นน่ะรู้แล้วว่ามันใหญ่ เดี๋ยวสิลองได้อีกจัก 2 เดือนก่อน สิลองหลกขึ้นมาเบิ่งว่ามันหัวใหญ่อีหลีบ่ เดือนนี้เดือน 6 เนาะพี่น้อง กะไล่ไปอีกเดือน 7 เดือน 8 เดือน 9 ประมาณเดือน 9 กะ มันกะเริ่มหนาวแล้วเด้บัดทีนี้ มีเวลา 3 เดือน บ่รู้ว่าผักที่ปลูก ข้อยปลูกนี่ประมาณเดือนที่แล้วมั้งพี่น้อง มีระยะเวลาในการปลูกผักนะแค่ 4 เดือนเอง บัดทีนี้บ่รู้ว่าผักที่เฮาปลูกมันสิขึ้นมาเบิดบ่นะ เพราะว่าระยะเวลามันสั้น 4 เดือน 5 เดือน เดือน 9 มันเริ่มหนาวแล้ว บัดทีนี้คันมันหนาวนะ น้ำค้างลงเด้บัดนี้ น้ำค้างลงยามมื้อเช้า ยามกลางเว็นนะ สมมุติว่า 20 องศาเนาะ แต่ว่ายามมื้อเช้าเด้บัดนี้ 5 องศาจั่งซี้ 7 องศา บัดนี้มันก็มีน้ำค้างแม่นบ่ บัดนี้ก็สิเป็นใบลวกใบเหี่ยวอะนะ ก็สิเป็นแบบว่า บ่ทันได้กินแหม คือบักเผ็ดปีที่แล้วนี่ ปลูกอันบักเผ็ดเนาะ สองต้น บักพริกไทยอะนะ เอิ้นบักพริกไทยว่าซั่น บักเผ็ดบ้านเฮาอะนะ เผ็ดแดงนั่นล่ะ บัดทีนี้ดอกมันน่ะ เต็มต้นหนึ่งเลยพี่น้อง แล้วก็เป็นหมากเต็มเลย แบบว่าอย่างงามเลยแหละ ปีที่แล้วนี่ บัดนี้มันพออัน ระยะเวลามันสั้นแม่นบ่ มันสุกบ่ทัน บัดทีนี้ข้อยก็ลืมอันไปเก็บอันหมากดิบมันน่ะ เอามาอันแช่ตู้เย็น เอาไว้ปั่นเฮ็ดน้ำจิ้มซีฟู้ด ข้อยเปิดปะ บัดทีนี้ปะให้น้ำค้างมันลง เพราะว่าอัน ตัดใจแล้วนะว่าอันจั่งใดก็บ่ได้กินแล้ว เพราะว่ามันสุกบ่ทันนะ บัดทีนี้ก็เลยปล่อยเลยตามเลย ปล่อยอัน ตามมีตามเกิด น้ำค้างลง บัดนี้เป็นต้นลวก ใบลวก หมากลวก เป็นอัน คือจั่งอันเหี่ยวถิ่มอะนะ เพราะว่ามันหนาวคัก มันเย็นนะพี่น้อง ปีนี้ก็เลย บักเผ็ดนี่สิปลูกแบบว่าในกระถาง ยามมันหนาว มื้อใดที่มันแบบว่ามีน้ำค้างนี่ก็สิเอาเข้ามาในบ้านเอา เอามาใส่กรีนเฮาส์ไว้อะนะ อยู่ในบ้านก็สิมีกรีนเฮาส์สองอันน้อยๆ มีไฟให้มันนำ ก็เปิดไฟยามอากาศหนาว ก็สิได้กินหมากอยู่ตั๊วบางทรง ต้นมันก็งามอยู่ ปลูกสามต้นสี่ต้น ยกตัวอย่างผักไทยที่แบบว่าเอาลงดินแล้วมันบ่ใหญ่เนาะค่ะ ก็สิมีพวกใบกะเพรา ใบโหระพา ใบผักอีตู่จั่งซี้เนาะค่ะ คันสิปลูกก็คือแนะนำให้ปลูกในกรีนเฮาส์ แล้วก็เปิดไฟให้มันนำอะนะคะ มันก็สิได้แบบว่าเป็นอากาศแบบอุ่นๆ เนาะค่ะ มันก็สิแบบว่าแตกยอดพอให้เราได้เก็บเอามาใส่กินนะ แต่ว่ามันก็บ่เป็นพุ่มใหญ่คือจั่งแบบเวลาเราปลูกอยู่บ้านเรานะพี่น้อง ปีนี้ข้อยลองปลูกตะไคร้เบิ่ง ข้อยปลูกสองวิธี ก็คือวิธีหนึ่งก็คือซื้อเม็ดมันเนาะค่ะ มันบ่แม่นเม็ดดอก มันเป็นคล้ายๆ กับแบบว่าเป็นผงๆ เป็นคือเกสรมันนี่แหม แล้วก็เอามาอันหว่านในอันกระถางน้อยเนาะค่ะ บัดทีนี้เอามาหว่านแล้วก็ประมาณเดือนหนึ่งแล้วมันก็สิขึ้นเป็นยอดต้นอ่อนๆ มา แล้วเราก็จั่งเอาอันกระถางอันนี้นะคะ เอาไปลงดินอีกทีหนึ่ง แล้วบัดนี้อีกวิธีหนึ่งก็คือซื้อตะไคร้มาจากซูเปอร์มาร์เก็ต แล้วก็ตัดเอาตรงก้นมัน เอาไปแช่น้ำไว้ประมาณเดือนหนึ่ง แล้วก็เอามาปลูกเนาะค่ะ แล้วก็สิลองเบิ่งว่าวิธีใดที่มันสิ ช่วงระยะเวลาที่มันสั้น แล้วมันสิสามารถแบบว่าผลผลิตมันออกมาแบบว่าทันเวลาที่เราสิกินได้อะนะ มันสิใหญ่ทันเรากินบ่จั่งซี้นะ ก็เลยอยากรู้ว่าคันลองสองวิธี วิธีใดมันสิเห็นผลมากกว่ากัน ก็สิเป็นแบบปีหน้าก็สิได้ปลูกวิธีอันที่มันแบบว่าได้ผลชัวร์กว่านะ แต่ว่าปีนี้นะ เดาเอาซื่อๆ นะพี่น้อง เพราะว่าเพิ่งเคยปลูก แล้วก็มีอันมันญี่ปุ่น มันญี่ปุ่นนี่ซื้อมาจากซูเปอร์มาร์เก็ตแม่นบ่ ก็เอามาลองปลูก วิธีแรกคือลงดินในกระถาง วิธีที่สองก็คือว่าเอาแช่ไว้ในน้ำ บัดนี้มันนั่น ไอ้ตัวที่เอาลงกระถางนั่น สรุปว่ามันเหี่ยว มันเน่านะแหมพี่น้อง บ่มียอดเกิดขึ้นมาเลย แต่ว่าตัวที่เอาแช่น้ำไว้นะ มียอดเกิดขึ้นมาทั้งสองอันเลย เพราะว่าข้อยแช่ไว้สองอัน ก็มียอดเบิดเลยทั้งสองอัน แต่ว่าอันที่เอาลงดินนะ ข้อยเอาลงแค่อันเดียว แต่ว่าข้อยตัดเคิ่งนะ บ่รู้ว่าเป็นเพราะตัดเคิ่งหรือเปล่า มันก็เลยเน่าหรือจั่งใดนะ เพราะว่าน้ำมันเข้าหรือจั่งใดก็บ่รู้คือกัน บัดทีนี้ก็สิลองให้มันใหญ่จักหน่อย ก็สิริเอายอดมันน่ะ ไปปลูกลงดิน เพราะว่าเบิ่งในเน็ตเขาเจ้าว่าคันเราปลูกมันนี่ ปลูกจากยอดมันน่ะ เราสิได้หัวมันหลาย แต่ว่าคันเราปลูกจากหัวของมันเลยนะ มันสิเป็นแต่ใบ มันสิบ่มีอัน เขาเอิ้นหยัง สิบ่มีหัวมันน่ะแหมพี่น้อง ก็เลยว่าปีนี้นะ ลองสองอย่างที่บ่เคยปลูก ก็คือตะไคร้กับอันมันญี่ปุ่น สิเบิ่งว่ามันสิเป็นแนวใดอะนะ แล้วบัดนี้ปีหน้าก็สิวางแผนใหม่ ก็สิซื้อมาตั้งแต่เนิ่นๆ เลย ก็สิมาปลูกไว้ในกรีนเฮาส์ แล้วก็เฮาก็เอาไปลงดินไว้ แล้วก็สิเฮ็ดแบบว่าเป็นพลาสติกคลุมอะนะพี่น้อง ข้อยมีอยู่ ข้อยซื้อมาแล้วหว่างปีกายนี่ ก็สิคลุมมันไว้แม่นบ่ เวลาอัน หมอกลง หรือว่าเวลาอากาศหนาวจั่งซี้ มันก็สิบ่ตายนะ เพราะว่าเรามีพลาสติกคลุม เว้าไปเว้ามาก็ถอนหญ้าสิเบิดแปลงแล้วพี่น้อง เจ้าเห็นบ่ อันเขียวๆ ตะเมาะตะแมะอยู่นี่ สามสี่อันอยู่ต่อหน้านี่ สิเป็นผักไทยของข้อย อันผักกาด แล้วก็ผักชีลาว แล้วก็ผักกะหล่ำ แต่ว่าบ่รู้ว่ามันสิใหญ่ได้ส่ำใดเนาะค่ะ แล้วก็ตรงอันวงกลมเขียวๆ นี่ ด้านขวามือนี่ก็สิเป็นข้าวโพด แบบว่าหว่านแบบบ่ได้เป็นอันแนวตรงนะพี่น้อง หว่านแบบมั่วซั่ว อันที่มันเหลือนะ แต่ว่าอันที่มันบ่เหลือข้อยก็หว่านเป็นแนวตรงล่ะ อันนี้หัวราดิช ราดิช แม่นบ่บุ จักเอิ้นว่าอิหยัง แบบว่าอย่างแซ่บเลยเด้พี่น้อง อันนี้ กินกับตำบักแตง กับตำบักหุ่ง เผ็ดๆ รสชาติของมันสิออกคือจั่งหัวไชเท้า เป็นแบบว่าเฮิ่นๆ นิดๆ นะ แต่ว่าเราจะต้องกินตอนที่มันเป็นหนุ่มๆ สาวๆ แบบนี้ คันเรากินตอนที่มันแก่จัดแล้วมันสิเฮิ่น แบบว่าบ่แซ่บนะ อันนี้มันสิเป็นรสชาติแบบจืดปนเฮิ่นนิดๆ คันมันอ่อนเด้ เว้ามาโดนแล้วพี่น้อง ก็สิขอตัวไปแล้วเด้อบัดทีนี้นะ เจอกันคลิปหน้าเด้อจ้า ขอบคุณหลายๆ ที่เข้ามารับชมวิดีโอกันเนาะค่ะ ถ้าชอบวิดีโอนี้ก็ฝากกดไลค์กดแชร์แหน่เด้อจ้า เจอกันใหม่คลิปหน้า สวัสดีจ้า